ভ্রমণের তৃতীয় দিনা অমিত শাহর ব্যস্ত কার্যসূচী। পুৱাই শোণিতপুৰত দুটা কার্যসূচীত অংশগ্রহণ। তেজপুরের এসএসবি প্রতিষ্ঠা দিবসত অভিবাদন গ্রহণ আর ঠেলামরাত বাথো মহাসভার অধিবেশনত অংশগ্রহণ। ভারত মে ইউ তো সাত কেন্দ্রীয় সশস্ত্র বল হ্যায়, লেকিন ইন বলো মে। শুকুরবারে বিয়লি মুখ্যমন্ত্রী হিমন্ত বিশ্ব শর্মার সহিতে শ্রীনগরের তেজপুরত উপস্থিত হওয়া কেন্দ্রীয় গৃহমন্ত্রী অমিত শাহে শুকুরবারে পুয়ায় অংশ ললে এসএসবির 60 সংখ্যক প্রতিষ্ঠা দিবস। আজ মুঝে আনন্দ হ্যায় ইসি কড়ি মে এক অর বড়া কাম জুটনে যা রা হ্যায়। আজ ইয়াহাঁ পর এসএসবি কে হীরক জয়ন্তী কে মহোৎসব পর ভারত সরকার নে এক ডাক টিকিট কা ভী বিমোচন কিয়া হ্যায়। ডাক টিকিট হমেশা কে লিয়ে এসএসবি কি কর্তব্য পরায়ণতা কো দেশ কে লোগো কে সামনে জীবিত রখেগি। তার পাছতে ঠেলাপৰাত বাথো মহাসভার অধিবেশনত অংশগ্রহণ করিলে কেন্দ্রীয় গৃহমন্ত্রীগৰাকীয়ে। এক লাখ লোকর সমূহীয়া প্রার্থনাত সামিল হল অমিত শাহ। অনুষ্ঠানত বড়োসকলৰ পরম্পরাগত বাদ্য খাম বজালে অমিত শাহৰ লগতে মুখ্যমন্ত্রী হিমন্ত বিশ্ব শর্মায়। वृक्ष का भी मैंने पूजन किया। मेरे लिए आज बहुत बड़ा दिन है क्योंकि मेरे जीवन में मैंने पहली बार सीजो वृक्ष का पूजन किया है। आप सबकी ये भावना के साथ सम्मिलित होकर मैं बहुत प्रसन्न हूं मित्रों। ये पवित्र वेदी का भी पूजन किया जो जन्म पीड़ा विवाह सुख शांति और मृत्यु के बंधनों के रूप में इसका पूजन करते हैं। माननीय मुख्य अतिथि दर्शक दीर्घा में बैठे अनुष्ठान पास गुवाहाटी पाले ही अमित शाह की ओर बढ़ रहे हैं। सरु सजात अंश ललने अहम आरक्षी कमांडर दीक्षांत समारोह। भारत के संविधान के प्रति एवं 2551গৰাকী আৰক্ষী কমাণ্ডৰ দীক্ষান্ত সমাৰোহৰ আকৰ্ষণীয় প্ৰদৰ্শন চাই মুগ্ধ হল কেন্দ্ৰীয় গৃহমন্ত্ৰী। সেই অনুষ্ঠানতে অসমৰ শান্তিৰ স্বাৰ্থত ম্যানমাৰৰ সৈতে ভাৰতৰ সীমা সিল কৰাৰ কথা ঘোষণা কৰিলে কেন্দ্ৰীয় গৃহমন্ত্ৰী। ब्रह्मदेश के साथ म्यांमार के साथ हमारी सीमा जो खुली सीमा है, नरेंद्र मोदी सरकार ने निर्णय करा है कि भारत म्यांमार सीमा को हम बाढ़ से सुरक्षित करेंगे और पूरी सीमा पर बांग्लादेश की तर्ज पर बाढ़ लगाने का काम करेंगे। म्यांमार के साथ हमारा फ्री आवाजाही का जो एग्रीमेंट है, ये एग्रीमेंट पर भी भारत सरकार पुनः विचार कर रही है और अब आने जाने की इस सहूलियत को ही भारत सरकार बंद करने जा रही है। হৰুসজাই অনুষ্ঠানৰ পাছত কলাক্ষেত্ৰত মহাবীৰ লাচিত বৰফুকনৰ জীৱনৰ আধাৰত ৰচিত গ্ৰন্থ উন্মোচন কৰিলে কেন্দ্ৰীয় গৃহমন্ত্ৰী অমিত শ্বাহে। অৰূপ কুমাৰ দত্তই ৰচনা কৰা গ্ৰন্থখন মুকুলাই লাচিতৰ বীৰ গাথা বৰ্ণনা কৰিলে অমিত শ্বাহে। লাচিত বৰফুকন असम के वीर पुत्र नहीं थे, लसित बरफुकन समग्र भारत के वीर पुत्रों में सुमार व्यक्तित्व थे। और हमारे इतिहास को उठाकर देखें तो जब से भी आक्रमण हुआ हर जगह पे संघर्ष हुआ है, हर जगह पे बलिदान दिए गए हैं और इसीलिए आज भारत का मूल स्वरूप पकड़कर हम आगे बढ़ रहे हैं। গুৱাহাটীৰ ব্ৰহ্মপুত্ৰৰ পাৰত বিশাল উদ্যান মুকলি কৰি তিনিদিনীয়া উত্তৰ পূব ভ্ৰমণ সামৰণি পাৰিলে কেন্দ্ৰীয় গৃহমন্ত্ৰী অমিত শ্বাহে। ব্যুৰ' ৰিপৰ্ট, নিউজ 18, অসম নৰ্থ ইষ্ট।